안녕하세요. 산 따라 물 따라 권쌤의 야생화 이야기입니다. 벌써 녹음이 우거져서 여름 분위기가 물씬 나는 계절인데요. 집 주변 골목이나 야산에서 만난 야생화 이야기입니다. 국화과에 속하는 두해살이 뿌린 꼬리뱅이입니다. 한국 원산으로 강인한 생명력을 지녀 어디서나 잘 자라는데요. 보리밭에서 잘 자란다고 꼬리뱅이라 한다는 설이 있고요. 보릿고개 시절 나물로 먹었다고 보리뱅이라 한다는 설도 있습니다. 순박하게 생긴 꼬리뱅이 꽃말은 순박함이라고 합니다. 바닷가의 바위 틈에서도 잘 자라는 꿀풀과 백리향입니다. 백리향은 향기가 백리까지 퍼진다 하여 붙여진 이름이지요. 키가 작은 포복성이라 잡초를 억제하는 역할도 한답니다. 백리향의 꽃말은 용기입니다. 현삼과 여러 해살이 귀화식물인 덩굴해란초입니다. 해란초는 바닷가 난초처럼 아름답다고 붙여진 이름입니다. 주름잎과 꽃이 비슷하여 애기 누운 주름잎이라고도 합니다. 유럽 원산으로 원예용이 번식력이 좋아 야생화된 것이랍니다. 덩굴해란초 꽃말은 영원한 사랑이라고 합니다. 숲 가장자리의 습한 양지를 좋아하는 꿀풀과 긴병 꽃풀입니다. 꽃뿌리의 통이 길어 긴 병을 닮아 붙여진 이름이랍니다. 잎이 동전 모양 같아서 금전초, 동전초라고도 불리지요. 낮에 피고 새벽에 시들기 때문에 오시화라고도 합니다. 긴병 꽃풀 꽃말은 기다리는 봄이랍니다. 유럽과 중앙아시아가 원산지인 십자화과의 보라 십자화입니다. 번식력이 뛰어나고 오랫동안 꽃이 피고지기를 한다고 하네요. 미국 일부 주에서는 지나친 번식력 때문에 식재 금지한다는데요. 이 일대가 보라 십자화로 가득하는 날이 오히려 기다려집니다. 꽃말은 변함없는 사랑, 넘치는 지혜입니다. 양귀빛과 애기똥풀입니다. 줄기를 자르면 애기똥과 비슷한 노란색 유액이 나와 붙여진 이름인데요. 다려서 버짐에 바르면 효과가 있다고 버짐풀이라고도 한답니다. 애기똥풍의 꽃말은 몰래 주는 사랑이라고 합니다. 들판에 자라는 여러 해살이 뿌린 꿀풀과 금창초입니다. 민간에서 금창초즙을 종기나 부스럼 치료에 사용하였는데요. 한자로 부스럼 창자를 사용하여 붙여진 이름이랍니다. 금창초 꽃말은 참사랑 희생이라는군요. 노란 꽃이 피어있는 미나리아 제비과의 개구리 자리입니다. 주로 하천이나 강 언저리, 습지 주변에서 서식하는데요. 개구리들이 좋아하는 곳에서 자란다고 개구리자리라 한답니다. 개구리자리의 꽃말은 님의 모습입니다. 국화과의 작고 귀여운 원평소국입니다. 꽃은 언듯 개망초를 닮았는데 오레곤 개망초라고도 하지요. 꽃의 중앙에 황금빛 노란색 꽃머리가 있습니다. 월동이 가능하며 관상용으로 많이 키운다는군요. 원평소국 꽃말은 밝은 마음이라고 합니다. 국화과의 두해살이 뿌린 고들빼기입니다. 우리나라 전역에 산기슭이나 길가에 자생하는데요.
고들빼기는 뿌리가 있는 쓴나물이라는 고돌체가 변한 말입니다. 이 팬은 불규칙적인 톱니가 있고 위쪽으로 갈수록 작아집니다. 고들빼기와 비슷하게 생긴 꽃으로 노란선 쓴바귀가 있습니다. 접두사로 붙어있는 선의 유래는 맛이 쓰다는 의미이고 나물로 무쳐서 먹을 때 쓴맛이라 쓴바귀이라 하지요. 뿌리와 어린수는 나물로 먹고 성숙하면 한방에서 진정제로 씁니다. 쓴바귀와 달리 고들빼기는 잎이 줄기를 감싸고 있습니다. 꽃잎이 하얀 흰선 쓴바귀도 있답니다. 쓴바귀 꽃말은 헌신이며 해가 지면 꽃을 오므리지요. 국화과의 한두의 살이 풀인 방가지똥입니다. 잎 가장자리에 날카로운 톱니가 있으면 큰 방가지똥이고요. 주변에 흔히 보아왔지만 유럽 원산의 귀화식물이라고 합니다. 번식력이 좋고 거의 1년 내내 꽃을 볼 수 있습니다. 방가지똥 꽃말은 겉보기와는 달리 정입니다. 괭이밥과의 여러의 살이 풀인 괭이밥입니다. 고양이가 소화가 잘 안되면 이 풀을 먹는다고 붙여진 이름이지요. 우리나라 어디서나 볼 수 있는 흔한 꽃 중 하나입니다. 괭이밥의 꽃말은 빛나는 마음이라고 합니다. 유심히 보지 않으면 보이지 않는 주름잎과 주름잎입니다. 잎이 쭈글쭈글하게 주름이 져있다고 붙은 이름입니다. 줄기가 곱게 서고 전체의 흰털이 빽빽하면 선주름잎이라 한답니다. 잘 보이지 않는 친구라고 해서 잊어서는 안 되겠지요. 주름잎의 꽃말은 나는 너를 잊지 않는다입니다. 우리 주변에서 흔히 볼 수 있는 십자화과 개간냉이입니다. 냉이와 닮았으나 가처럼 매운맛이 나서 개간냉이라고 하지요. 겨자과의 여러 해 살이 풀로 졸속속이 풀이라고도 합니다. 노란색 꽃이 피는 개간냉이 꽃말은 무관심입니다. 흰 꽃이 피는 제비꽃이 있군요. 자세히 보니 잎사귀 밑부분이 심장 모양이고요. 가장자리에 톱니가 있는 것을 보아 흰젖 제비꽃입니다. 흰 제비꽃은 잎이 길쭉한 타원형이고 둔한 톱니가 있지요. 흰색을 지닌 제비꽃의 꽃말은 순진무구한 사랑이랍니다. 작고 하얀 꽃잎이 귀여운 석죽과의 쇠별꽃입니다. 꽃의 형태가 작은 별과 같다고 붙어진 이름인데요. 꽃잎은 다섯 장이지만 두 갈래로 갈라져 열 장처럼 보입니다. 쇠별꽃의 꽃말은 미뢰입니다. 국화과의 두 해살이 식물인 지층개입니다. 꽃은 엉겅퀴를 닮았지만 잎에 가시가 없는 게 다르지요. 상처가 나면 잎과 뿌리를 짓지어 발랐다고 하는데요. 그래서 지층개라 하다가 지층개가 되었다고 합니다. 분홍색 꽃을 피우는 지층개 꽃말은 고독한 사랑입니다. 집 근처 산책로에서 자주 보는 국화과 개망초입니다. 중심부가 노란색을 하고 있어 계란꽃이라 불리기도 합니다. 한미락 방식이 을사조약을 맺을 때 이 꽃이 만발했는데요. 나라를 망하게 한 풀이라 하여 개망초란 부른답니다. 그런데 개망초 꽃말은 화해라니 약간 어리둥절하네요. 꽃 모양이 뱀의 머리를 닮은 천남성과 반아입니다. 반여름에 싹이 나와 꽃이 핀다고 반아라는 이름이 붙었답니다.
뱀처럼 독성까지 담고 있어 조금 섬뜩한 생각이 들기도 하군요. 번식력도 좋아 이 일대가 반아 군락지로 자리 잡았니다. 반아의 꽃말은 일편단심이라니 도끼를 품었나 봅니다. 우리나라 토종식물인 맥꽃과의 맥꽃이 피었습니다. 매는 산을 의미하여 산에 흔히 피는 꽃이라는 뜻이라고 합니다. 어린 순과 뿌리는 부황식물로 쓰일 정도로 감칠맛이 난답니다. 덩굴성 여러 해 살이 뿌린 맥꽃의 꽃말은 속박, 충성입니다. 앵초과에 딸린 여러 해 살이 뿌리인 종가지 뿌리입니다. 땅바닥에 납작 붙어 있어서 좀처럼 찾기가 힘드는데요. 열매는 가지 모양인데 너무나 작아 종가지 뿌리라고 한답니다. 보기 힘든 탓인지 꽃말도 고독한 사람이랍니다. 야생화는 자기에게 관심이 있는 사람에게만 보여진답니다. 무심코 이름 모를 야생화를 만난다면 행운이겠지요. 올해는 그 행운을 찾아서 산 따라 물 따라 떠나볼까 합니다. 권쌤의 다음 이야기도 기대해 주시고 구독과 좋아요로 응원 부탁드립니다. 대단히 감사합니다.